สุยาเสสแล้วส่งเขจาร์เออากังเทพอนิจาร์เอพื่อนโยยสีมังเกนุยฮะลูดูป่าวงคุยมชีดลูเอริจีซาสีวาเพื่อนเพื่อนโยยสีมังเกนุยจ้าดีด้ากันปีดูเรียลูคุยเยชูพักขยามุอมิโยโกจงนิจายาปะเรจีซาสีวาเพื่อนเพื่อนโยยสีมังเกนุยจ้าเจลันเนปีดูเรียแต่นารีเนเนอเต็นอาร์มามียาเต็นเซขยามุโอเอ็มพีซีเรส่งชมุအခွင့်အာဏာကိုအတုံးချပြီးတော့လူထုကိုချိန်ချောက်နေတာတွေနိုင်ငံရေးလူမှုရေးစီးပွားရေးမတည်ငြိမ်မှုတွေကိုပုံမှုဆိုးရွားစေတာတွေနဲ့တိုင်းသားလူမျိုးတွေရဲ့အခွင့်အရေးနဲ့ရိုးရာဓလေ့ထုံးတမ်းအစဉ်လာတွေကိုအလေးမထားတာမျိုးချိုးဖောက်တာမျိုးတွေကိုခံနေကြရတယ်လို့အရက်ဖတ်အဖွဲ့အစည်းတွေပညာရှင်တွေနဲ့ဒေသခံတွေကထောက်ပြထားကြပါတယ်။ပြည်သူတွေရဲ့လူနေမှုဘဝတွေနဲ့တဘာဝပတ်ဝန်းကျင်ကိုထိခိုက်ပျက်စီးစေမဲ့ဖွံ့ဖြိုးရေးစီမံကိန်းတွေကိုမလုံခြားဖို့ကချင်ပြည်နယ်တွေကဒေသခံပြည်သူတွေကအစိုးရအဆက်ဆက်ကိုတောင်းဆိုထားကြပါတယ်လက်ရှိအစိုးရဘောပေါ့နော်အနာဂတ်တက်လာမယ့်အစိုးရအစဉ်စဉ်ရောပေါ့နော်အဲကျမတို့ရဲ့အဲဒီဖွံ့ဖြိုးတိုးတက်မှုအတွက်ဆောင်ရွက်တဲ့နေရာမှာဒီစီမံကိန်းတွေလုပ်ဖို့တော့အမှန်တကယ်လိုအပ်ပါတယ်ဒါပေမဲ့အဲ့စီမံကိန်းတွေဟာဆိုလို့ရှိရင်ကျမတို့ကိုဖွံ့ဖြိုးတိုးတက်မှုကိုပိုပြီးမှနောက်ကျစေတဲ့ကျမတို့စိတ်ပိုင်းရုပ်ပိုင်းကိုထိခိုက်စေတဲ့အဲစီမံကိန်းတွေမဖြစ်စေဖို့အတွက်အထူးသတိထားပြီးပေါ့ဆောင်ရွက်ပေးစီလို့ဆောင်ရွက်ပေးစီချင်ပါတယ်ပေါ့နော်အစိုးရဆိုတာကတော့ကျမတို့ပြည်သူလူထုတွေအားကိုးရတဲ့အစိုးရဖြစ်ဖို့လဲလိုပါတယ်အဲ့တော့အစိုးရအနေနဲ့ပြည်သူလူထုကဒီမှာဒီနေ့ဒီနေ့ခေတ်ဆိုလို့ရှိရင်ပြည်သူလူထုကရွေးချယ်မှပဲကျမတို့ကအစိုးရဖြစ်လာတာအဲ့တော့ပြည်သူလူထုမှာအကျိုးရုပ်စေမဲ့နီးစနစ်တွေကိုကျမတို့ကတေချာလေ့လာဆန်းစစ်ဖို့လိုပါတယ်အဲ့တော့ပြည်သူလူထုကိုအကာအကွယ်ပြုနိုင်တဲ့ပြည်သူလူထုရဲ့ရုပ်ပိုင်းစိတ်ပိုင်းဆိုင်ရာတွေကိုတကယ်အကာအကွယ်ပြုနိုင်တဲ့ပြီးလို့ရှိရင်ကိုယ်နိုင်ငံကိုကိုယ်နိုင်ငံရဲ့တဘာဝတရားစာရတွေကိုထိမ့်သိမ်းပေးနိုင်တဲ့အစိုးရဖြစ်ဖို့အတွက်အဲသူတို့အနေနဲ့အဲစူးစမ်းပြီးတော့တာဝန်ယူစေချင်ပါတယ်နောက်မှတခုခုလုပ်တယ်ဆိုလို့ရှိရင်လည်းအစိုးရအနေနဲ့တာဝန်ယူမှုတာဝန်ခံမှုအပြစ်ရှိစေချင်ပါတယ်မတ်လ14ရက်နေ့ကကချင်ပြည်နယ်မြစ်ကြီးနားမြို့လုံကစွတ်ကျေးရွာမှာရှိတဲ့ကချင်ချောင်းသာမှာပြုလုပ်ခဲ့တဲ့အပြည်ပြည်ဆိုင်ရာမြစ်ချောင်းအင်းအိုင်များနဲ့အခမ်းအနားအပြီးတွေ့ဆုံမေးမြန်းရမှာပြောဆိုခဲ့တာဖြစ်ပါတယ်အဲကြောင့်ကျမတို့အစိုးရအနေနဲ့ကတော့လူဒီနိုင်ငံဖွံ့ဖြိုးတိုးတက်ဖို့လုပ်တာတော့လို့တယ်ဒါပေမဲ့လူမှုပတ်ဝန်းကျင်တွေရဲ့ထိခိုက်မှုဘယ်လောက်များလဲဒါကိုကြည့်ရမှာဖြစ်တယ်လူမှုပတ်ဝန်းကျင်မှာတိုက်ရောက်နေတဲ့ဒီထိခိုက်နစ်နာမှုတွေကိုမစင်စားဘဲနဲ့ဖွံ့ဖြိုးတိုးတက်မှုဇွတ်လုံနေရင်လည်းဒါကတော့ပြည်သူအတွက်အကျိုးမရှိဘောနော်အစိုးရဆိုတာပြည်သူတွေရဲ့အတွက်ပြည်သူတွေအကျိုးအတွက်လုပ်ရမယ့်အစိုးရဖြစ်တဲ့အတွက်ပြည်သူတွေရဲ့စကားတိုင်းကိုနားထောင်ပြီးလုပ်ရမှာဖြစ်ပါတယ်ကချင်ပြည်နယ်ထဲမှာမြစ်ဆုံရေကာတာစီမံကိန်းအပအဝင်အယောက်ရီမြစ်အထက်ဘက်မှာတည်ဆောက်မဲ့တခြားရေကာတာစီမံကိန်းတွေတရုတ်နိုင်ငံရဲ့ပိုလမတ်စ်စီမံကိန်းဖြစ်တဲ့ BBI စီမံကိန်းတွေနဲ့အဲ့ဒီစီမံကိန်းရဲ့အစိတ်ပိုင်းတွေဖြစ်တဲ့မြစ်ကြီးနားမြို့ကနမ်ကျင်အထူးစီးပွားရေးဆောင်စီမံကိန်းနဲ့ကမ်ပိုက်တီနယ်ဆက်ဖွံ့ဖြိုးတိုးတက်ရေးဆောင်စီမံကိန်းတွေရှိနေပါတယ်ကချင်ပြည်သူတွေစိုးရိမ်နေကြတဲ့နောက်ထပ်စီမံကိန်းတစ်ခုကတော့2018ခုနှစ်စက်တင်ဘာလမှာမြန်မာအစိုးရနဲ့တရုတ်အစိုးရတို့ကြားနားလည်မှုစာချုပ်လွှာရေးထိုးခဲ့တဲ့တရုတ်မြန်မာစီးပွားရေးစင်ကြံ CMCE စီမံကိန်းနဲ့ပါဝင်ပါတယ်။ဒါတွေအပြင်တခြားစီမံကိန်းတွေလည်းများစွာရှိနေနိုင်ပါသေးတယ်။အနာဂတ်ဖြစ်လို့ရှိရင်ပုံမှန်ဒေတာပို့ဆိုးတဲ့ပဋိပက္ခဒီပြဿနာတွေပုံများလာဖို့ရှိတယ်ဆိုတဲ့အခါသိရှိရတော့ဘာကြောင့်လဲဆိုတော့ကချင်ပြည်နယ်မှာရှိတဲ့စီမံကိန်းမှန်သမျှအကြီးစားဖွံ့ဖြိုးရေးလုပ်ငန်းမှန်သမျှကအရင်အစိုးရစီမံကိန်းချထားတဲ့ခါအကောင့်ထေဖို့တဲ့နေရာမှာအလုံးကပြည်သူလူထုဒေတာခံထားနေတိုင်းရင်းသားတွေကိုအလေးထားမှပြုလုပ်တာမဟုတ်ဘူး။ဒါကြောင့်မို့မြေတိန်ညာတိန်အလုံးကပထမအောင်ဆုံးတတ်မတော်ရင်ထူးစစ်စင်မယ်။လေယာမြေတွေအလုံးတိန်မယ်။ဒါနဲ့တိုင်းရင်းသားတွေတဘာဝတရားစာတာတိန်ယူတယ်။ဒါပေမဲ့ယတရာမြေတွေတတ်မှတ်မယ်။တတ်တူတူဖို့မယ်။အခုတရုတ်ကပူလန်မဒါစင်ချန်လန်ဒါရီဆက်တဲ့အကောင့်ထေဖို့မယ်။တချို့ဆက်မှုအဆောင်တွေလုပ်မယ်။extractive industry ထားတာတွင်းထွက်တရားစာတာတွေလုပ်မယ်မြစ်ဆုံလိုမျိုးဆက်လက်ပြီးအကောင့်ထည့်ဖို့လို့ရှင်တာကျွန်တော်တို့ရဲ့မလိုလားအပ်တဲ့စူးကျပဋိပက္ခတွေကပုံမှန်ရှိနေတယ်ဆိုတဲ့အခါသူရှိရတော့အနာဂတ်မှာလည်းကျွန်တော်တို့ဒါတွေငြိမ်းသွားမှာတော့မဟုတ်ဘူးသူနေသူတစ်ဖက်မှာတတ်ပတ်ရလာဆက်လက်ပြီးမှဒါတွေကိုလုံခြုံရေးအကြောင်းပြပါမှဒါဒေတာခန္ဓာထုကိုဖေရှားမှတတ်တယ်ထပ်မှချစ်ထွေနေတဲ့ဟာသူရှိရတော့ဟူကောင်ချိုင်းဝမ်းမှာလည်းအခုပြိုဟာတတ်တယ်ချာတတ်ရင်နေထတ်တူချေတာအကိုကြည့်လို့ရှိရင်ကဒါအားလုံးရဲ့ဘ ਹੁ အဆွေရရဲ့ထိန်ချုံမအောက်ကစီမံကိန်းကိုအကောင့်ထည့်ဖို့ဘွဲ့ဦးထွက်လုံချုံရေးယူတဲ့သဘောတွေအားလုံးကငင်းချမ်းရေးခေါင်းစဉ်အောက်မှာဗန်းပြမှဒါထတ်မှဒီ security ကို
นุ่งชงเย่จอมเปียมาตัดยินอาตู้เช่เด็กขาตู้เชียนเนาะอนาคตอ่ะตัวเดี๋ยวขันทันยินได้ยินตาตัวรอตัวรอสู้ยอดเด็กปฏิบัติการดีพิจารณาดีสุดพิจารณาไปสิเลยสุดขาตู้เชียร์บ่เนาะเป็นสิ่งงงงวัยจีจีที่ต่างกันแต่หน้าปีดูเรียแต่พอสนาอยากอยู่เช่นมชิเกะตัวป่วนเล่นมีดามุเล่แล้วว่ามชิเกะบุลุปัญญาชนวิกาทับยาท่าจ่าไปเองก็เช่นปีเดียมาที่ไหนจีรุชินดอไต่ป่วยดีกาเนื้อละระบบเนาะไต่ป่วยดีมีชีตเราลุทินเนี่ยจ้าบ้างไหมแต่แม้เพชรปงกาเลชิกก็เช่นปีเดียมาเนื้อท่าก็รอได้สิ่งมันเนี่ยยินชันยีเป็ดกูอุติตัวเลยฮารมพบุญยินชันยีสูเรนี่ยามาตั้งตั้งเสียเรากูพิฆาตเสียยีเรากูยินชันยีรู้จะชูกับทิ้งจ้าเลยแต่ลูมิวตัวมิวเนี่ยลูมิวตัวมิวจ้ามาโยนับไม่มาอยากตาลูอภัยสีเดียชินชินจ้ามาโยเดี๋ยวขันปีตูลูทูอาลงกับสิบปีสัญญายุคปีสัญญาแต่เรากูยินชันบุลูอัตตาบุญแต่เราจะคุ้มมั่งสีเดียบุได้กูก็เช่นปีนี้อาจารย์ด่าจิโรชิงก็ขนาดเราตั้งตันเสียเลยลูกจิโนรุทิญญาไปมาเลยจิกไม่ไปเหนื่อยเนี่ยท่ามาชีเดมิส่งยีกาตาซิมังเกย์เปล่าเว้ยมีมาในงานมาชีเดที่ตาตีตีมาตีสาวแม่ยีกาตาซิมังเกย์หน่วยเนี่ยที่ตาพูดพูดยีเขาเสียเอากาแต่ช้าซิมังเกย์หน่วยฮะที่ตากันด้วยเย่ดูเนมูบัวรุกที่ใกล้สีเดซิมังเกย์มีมาพี่ยาเลยเอาสุยานี่เนี่ยสาวยาเป็นสิจเนลูกสุจ้าไปเลยจมารู้ว่าเราที่เราเสียมันเล่าบ้านมันเล่าปีบ้านยังต้องสูญเนี่ยบ่เราต้องคุยกับบ้านเลยสิจมารู้วันขันซาปีบ้านบ่เนาะจมารู้เนี่ยจมารู้บัวกูว่าบัวสีบ้านกูอยากสีบ้านต้องคุยแบบเขาแบบเนี่ยบ่เนาะกูอยากปีตุปีตาดิปลุ่มยูต้องขายเอาเนี่ยเลยปลุ่มยูต้องขายเอาตัวนั้นเลยสู้จู้สู้จมารู้วันขันซาปีมาตัวกูเรียนเลยรู้แบบเนี่ยกูอยากสีบ้านต้องคุยแต่กูแบบไม่จีบเนี่ยบ่เนาะปีตุปีตาดิตายาเพราะฉะนั้นที่ก็บาดเจ็บแล้วนี่อาจจะได้พิพากษาบ้างนะจันโอรุวัยมุกุญีเป๋บาที่ยี่การมีส่งสาวเชิงโอจันโอรุยี่เป๋บาลูกจันโอรุต้องสูญเชิงบาเลยก็เช่นปีนี้ลูกยิ่งใจลูกงานเสร็จมาเสียลงจงยาเรนีท่าที่จะเรียกพี่อาม่ากันจะชี้ยาละส่งพิจารณาสาวเจ้าดวงเดียมาชี้ดีเบ้และในการปฏิบัติการเนี่ยปีนี้ได้ดีตามมาCMC ป่าวเวนจะใช้ในงานจ่ายเงินมีเงินมุสิมังเกินหน่วยพื้นผิวยี่สิมังเกินหน่วยก็กำเทพพอสังนะฮะแต่ถ้าพื้นผิวยี่ก็อุดีตอนนี้จะมีมหัพบุรุษเลยทับยานในดูเรื่องสิบาร์เลยอันนี้ส่งเสียงพี่ก็จะเสียยี่ก็ลูกสาวนายน้ำมาแต่ถ้าเดินลงจงยี่ชินีมาจะส่งตัวยาเก้ามุนตุ๊ดละนายเบี้ยดูทุกตัวท่าสนามป่าเวลูกสาวทาร์เรลูกสาวในจาร์เรพื้นผิวยี่เนี่ยเงินมีเงินมุสิมังเกินหน่วยจ้าแต่ถ้าเย่ลูกมือเอกว่าหัดชัดด้วยเนี่ยเสมาเนี่ยยิ่งใจเอกพอสังนัยโบอากาศเคชินีออกมาพิจารณาสูจาบาร์เองดีท่านเนี่ยเด็ดขันบ่เนาะฉันรู้ดีก็เช่นท่านเนี่ยเด็ดขันเนี่ยฉันรู้เปลี่ยวไม่สนดอกโอ้แต่ยุ่ยเย่ซีบัวเย่ดี foreign investment ในการชาชินีมิ่งหนึ่งมือเบมหูบ่สุดอ่ะทุกเพียงฉันรู้ก็ชาปีเนี่ยปีนี้บ่หูบ่ในวีดอบ่กว่าแต่ว่าการเนี่ยฉันรู้ก็เช่นปีนี้กู investment ลงไม่สนดอกปัตมาโอซงก็ฉันรู้ท่านเนี่ยเด็ดขันเดียดบ่ท่าบ่เนาะแต่บ่ตุ่งยิ้มกูปัตมาโอซงยาอยู่ยามะไอ้ดามหูบุษย์ดีหากในงานเย็บผิดละเลยส่วนฉันรู้เย็ดบ่ตุ่งเอ็นชินเย็ดบ่ตุ่งยิ้มไม่ใช่ไปเนี่ยลงเดชน์ด่าฉันรู้กูโซการะไปฉันรู้ก็ด่าฉันรู้ก็ผิดยามะลงยามะไม่เข้าละส่วนด่าไปส่วนถ้าเจ้ามู่ดีเอ็นชินดีบ่เปล่าไม่สนดอกดีปีนี้ปีนี้ชินดีป่ะเนาะปีนี้ชินดีก็ดีป่ะมาเปล่าที่โอ้ชินลิมดีโปรเจกต์กูดีซีมันเก่งกูเปล่าที่ดีตรงยากาเนี่ยโหสงที่เปล่าที่น่าเลยไปเลยจะยินชินพยายามมาเลยยินชินพยายามจะจะเป็นยังชินพยายามไหมโอ้ยูยูเป็นหัวบุปะปะยุบไปจนรู้ชินพยายามหัวบุสำหรับอุมาหนึ่งจินสีป่ะยี่สงสุยหนึ่งจินไต้หวันไปชินพยายามไม่ปีบูได้นำจิมมาชีได้ยัวตาเรียวไปชอบไปมาเออเรื่องโลกไปมาชินพยายามมาได้โอเคตุลุตุโบตุบีเอ็ดามหัวบุเนาะเอ็ดามหัวบุนำจิมมาชีได้เอ็ดียัวเต็ดเต็ดเล็กไปตุโบตุงยิโมอยู่ไปมาหอบไปลมหัวบุสุดท้ายจนรู้ก็เช่นปีนี้ปัดมิชินามิวโดเนี่ยหัวมานี่นี่เลยไปเซมายดองมิชิวนี่นี่เลยไปสุดรอดท้ายก็เช่นปีนี้มิวโดเนี่ยนี่ส่งมาลงแม่ซีมันเก่งบ่เนาะอินดัสทรีสมุทรพี่เต้สุดรอดท้ายเจ้ามู่ดีฮากะรออาลงเนี่ยสัสสัตว์ไปส่วนดีพอมาจันรู้ก็ลอยตีตีก็เป็นรูน่าเลยแหละเป็นรูตัวโพธายาแหละปีนจันรู้เอ็นเชนเดียด้วยเป็นเราจำมาแหละเอ็นเชนเดียคู่จำมาไม่หูเนาะเจเนอเรชันเป็นเราด้วยจำมาแหละลาแม่นิดง้าเสียมาเป็นเราจำมาแหละนิดเตียมาเป็นเราจำมาแหละส่วนคู่จันรู้ดีอสุยาตัดตันเลี้ยงง้าเสียดีเลี้ยงง้านิดมาจันรู้จำไม่หามหูอสุยากูคู่ดีโปรเจกต์วินดาดีซีมันเก่งลูกดานอสุยากูอเมริกันดอลลาร์เป็นเราตันวินไม่ได้หามหู
จันทร์รู้สุดละลามะจีลามะนิ้วสัตย์เดียวไปเล่าจำมาละสรุปจันทร์รู้ก็ถ้าชาวมุจันทร์รู้ดีสิมันเก่งกับดีปีนี้เช่นเดียร์ทบทวนทับเล่าที่สิได้เลยเล่าที่ดีโปรเจกต์กูน่าเลยได้เลยก็ค่อยๆกุ้งๆจะเกินอะไรล่ะเพื่อนมิวยี่สิมันเก่งหน่วยเนี่ยในงานจ้ายินดีมิวนำมือสิมันจัดด้วยกูอ่างเทมพอเคนเอริดีตารุยลูมุปวันจินเนทารุยกูเลลาราตบสนารุยกูต้องขันดามิวเรลูสังเต็นเนลูสูจ้าบาร์เรดีลูมิวมันลูสังเกราจ้าพี่รุ่นลูกงานเชนุยสิบวัยยินดีมิวนำมือเรดามกะแต่ยกบ่าวเวนในงานจ้ายินดีมิวนำมือมันดามยาหาลูทุยลักขันยงจิมือเรส่งชงเนียร่าลูสูจ้าบาร์เรพี่คุณน่าจะมีดีฮะกูเส้นสายนี้จันทร์รู้พัฒนาไหมหกบุษณ์ดอกจันทร์รู้ก็เอ็งเช่นเดียดบ่ไม่ตัวหนีบุษณ์ดอกโอ้เอดีจันทร์รู้ก็เช่นปีนี้ยังเก่งสาวลาบีมาเอดีเดียวกูไปหนีบีมาตัวเรื่องนั้นแต่ลงว่าแต่มาพัฒนาบ่เนาะแต่ลงว่าจันทร์รู้เล่นไม่ขำบ่แต่เจ้ามึงที่สิมันเก่งดีก็ก็เช่นปีนี้มาสี่เดแต่ยังได้ปีดูรูทูดีพี่เองเอ็งเช่นพัฒนาจันทร์รู้ก็เช่นยี่ดีนั่งยี่อินอาสุบ่เนาะพี่มาสังเกตุ political stakeholderอารมณ์อารมณ์ดีดีลุงเนี่ยจังตาหมดละมีอะไรมีหมดละพี่เองต้องดูเลดมากะสับบอกว่าพี่เองจันทร์รู้กันในเงี้ยปาร์ตี้แล้วนะก็อารมณ์จันทร์รู้อารมณ์ดีดีพอดีดีก็จันทร์รู้กับ consultation วันยามะแต่งเปลี่ยนไปมาเจเจเปลี่ยนเปลี่ยนบอกแล้วฮอบบี้สมาร์เวอการตะคุกจันทร์รู้กับพัฒนายามะไม่บุษณ์ดอกจันทร์รู้กับด่าก็บอกคู่อารมณ์ดีเดแต่ปีดูรีตัวผมตูงีบุษณ์ดอกแค่แค่ละละบอกเนาะและนักการปณิปักษ์สิ่งใหญ่จำเป็นขยามูเนี่ยส่งความทุบใหญ่ดูเร่ช่วยพยองขยามูเร่อภิคยาเสียลูกงูขยามูลูกขวี้ชุบเอาขยามูมิวมิวสาเร็จดูข้าตันเดียร์มันเนี่ยบางคนเสียใจจินเล่เข้าใจอะไรปีดูเร่ดูข้ากูเปลี่ยนจีพุต้องตัดจับบ่ชิงจำบีลุสูจ้าไปฟังเรื่องราวสู้กูตีสาวเช่นนี้ในงานงูมันจะเก็บผิวเปลี่ยนจางเลมูเร่ลูกเช่นนี้สวยนอจำบีกัดชัดเดแต่บ่าวเยี่ยมเยี่ยดกูมีแต่สว่าขวัญเวตงสวยรามโยท่านี่ใจน่ารู้เยอะคนยีเน่ตบท้ารู้กูอลีท่ารามโยใจน่ารู้เนี่ยบางคนเสียจอจัดต้องสูนิจาเร่กูจะมากูพันดีกูเน่ในงานเย็บเจตนาสิบวันเย็นนิมยงเน่มูเร่กูสุยานเน่ยี่มังดันสวยนุ่ยในเน่เชนีเร่กูพันดีเปปุลูอัดเดลูท้าวพยาต้องสูนิจาราพี่ป่าเร่เช่นดีกับเชนบีเน่มาเย็นนิมยงเน่มูดีจีซาพูดพิมพ์หมดเลยลูกได้หารอไอ้ยันตั้มตัวสุยาก็ทับต้องโปรสีเข่งมาลูกท่าระหาไปทีนี้ปิดูรูทูเดียวก็เต็มยาวเดดิโมคริสีสุยาหกเต็มพิเศษหกเต็มพิเศษยาวสีลาเดียตัวจังหวัดท่าเรือยัดใส่ดินเนี่ยหาเลยก็อารมณ์ยัดใส่ยามะแต่ปิดูรีทินดามินดาตุมินยาเดปุ่นดามินดามุมสีเดซีมันเก่งโปรเจกต์ดีจีซาซีมันเก่งเดียอารมณ์ก็เช่นเชิงมาไอ้ยันเดียซาชกเดียก็ปิดูรูทูก็ชับยาไหมเราแม้ดีซาชกดีสละกองโพติ้นนั่นแหละมาโพติ้นมูลาสุราอาลงสิงซาสินชินมีมาพัดติ้งติ้นนะครับพัดติ้งกองเทพโพลุยาระหาโพเดลมิวต้องตัดสินชินมีมาปิดตัวลูกคู่ไปเล่นเล่นซาชกสะดานชาบยาติ้นเลยสุราหาบนนั้น